าวนักเรียนพร้อมยัง โอ้ย ท่านั่งหั่นเนาะ บ่เป็นกุลสตรีเลย ไป พร้อมยังลูก ไปโรงเรียน สบายดีป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ ยามเช้าๆ บ่เช้าแล้ว มื้อนี้สิไปสวยแหน่จังหน่อย ตื่นมาก็แดดแจ่มเลย เหมาะกับการไปเลาะขายขนมของแม่หลิง ย่านแต่ฝนตกห่ำเด้อ ไปะ เกียม กลับมา เกือบอยู่ในรถบ่ เกือบไปเฮียนละบุบุเลย โอ้ ไป เกือบเฮียนละบุบุ มีเกือบเฮียนละบุบุอีกเด้อ ไป ขึ้นรถ กำลังออกมาแต่บ้านพี่น้อง ดีแต่ฝนบ่ตกเมื่อคืนนี่ ตกแต่เมื่อวานตอนนั้น ไปฮับลิงลิงอะค่ะ มื้อนี้แม่ลิงไปสวย ออกไปสวย พอดีไปฮอดโรงเรียนก็ 8 โมงพู้นแหละพี่น้อง มื้อนี้อันเป็นมื้อได้จ่ายอันค่าเรียนให้ลิงลิงเดือนที่ 2 แล้ว ก็ไปจ่ายมาเดือนก่อน อันนี้ก็เดือนที่ 2 แล้วก็สิได้เรียนพิเศษเพิ่มเลย ลิงดีใจบ่สิได้เรียนเพิ่ม ดีใจ ขอบคุณคุณตาคุณยายนะ ขอบคุณเด้อจ้า คุณตาคุณยาย ที่ให้ลิงลิงเรียนเพิ่ม แล้วก็จ่ายค่าเรียนให้ลิงลิง ตั้งใจเรียนเด้อ ให้สมกับคุณยายส่งเรียนเด้อลูก ขอบคุณค่ะ ได้เงินไปจักบาทมื้อนี้ ได้เงินไปเท่าใด ปกติน่ะแม่ลิงสิให้มื้อละ 15 บาทพี่น้อง หากมันเป็นเงินกีบเนาะ เงินสกุลบาทแม่ลิง ถ้าตีเป็นเงินไทยก็ประมาณ 15 บาท แต่มื้อนี้เนี่ยเพิ่มให้อีกประมาณ 20 บาทนี่แหละ 20 บาทน้อยๆ 22 23 บาท เพราะว่าให้เพิ่น 15 พัน เอาไว้ให้เพิ่นซื้อตอนแลง เพราะว่าของเพิ่น เพิ่นก็บ่ได้ขายถูกเด้ มีแต่ของ 8 พัน 10 กว่าบาทแล้วเด้ น้ำก็ 10 บาท ก็เลยให้เพิ่น 15 ตอนแรกว่าสิให้ 20 พัน ย้านว่ามันหลาย เบิ่งลูกก่อน เบิ่งลูกก่อนว่า 15 พันนี่สิพอกินฮอดค่ำบ่ ถ้าว่าบ่พอกินแล้วก็จั่งเบิ่งกันใหม่ เฮาก็บ่อยากให้ลิงลิงใช้เงินหลายเนาะ บ่อยากหัดให้ลูกใช้เงินหลาย ถ้าให้มื้อละ 20 พันก็เงินไทยก็ประมาณ 30 บาทพี่น้อง มื้อละ 30 บาท แต่ถ้าสำหรับผู้อื่นเนาะ สำหรับผู้อื่น แม่คนอื่นก็สิว่ามันบ่หลาย มันปกติเนาะ 30 บาท แต่สำหรับแม่ลิงลิง แม่ลิงว่าหลายเด้พี่น้อง เฮาบ่ได้มีแบบว่า เฮาบ่ได้มีขนาดนั้นหั้นเด้ เฮามี เฮาก็มีบ่หลาย เฮาบ่ได้มีรายได้ตายโตปานนั้น มื้อละ 30 บาทก็สูงอยู่ หลายๆอยู่ อีกอย่างก็กินข้าวอยู่โรงเรียนนำ เฮาก็ถือข้าวไปกินนำเนาะ ลิงลิง ถือข้าวไปกิน แล้วก็ชงไว้กินตอนแลงนำ เทื่อหิว ลอยสิซื้อหยังลูก ฮะ บ่ อ๋อ อีลอยสิซื้อหยังไปโรงเรียนอะ ลอยซื้อหยังกิน ในใกล้ๆทางหั้นบ่ แม่น ใกล้โรงเรียนน่ะ ซื้อเค้ก บ่แม่น ลอยไปโรงเรียนน่ะ ลอยซื้อหยังกิน ซื้อขนมหรือซื้อน้ำ ตอนลอยมาซื้อน่ะ ลอยซื้อหยังแน่ ลอยมักซื้อหยัง ซื้อนม ซื้อนม และเอาไว้ซื้อตอนแลงนำเด้อ เห็นอยู่ ซื้อลูกชิ้น โอ้ย ซื้อลูกชิ้นป่ะ แม่ สิหลายๆ ซึ่งเขื่อนเนี่ยเด้อ ทางนั่นก็ได้ ขนาดฝนบ่ตกได้นี่ยังขึ้น ไอ้ตา ไอ้ตา มาแต่ส่งไอ้ลิงลิง แล้วกะเห็นแม่ใหญ่จกออกมาแต่ห้อง มีบุญตื่นแล้วบ่ ตื่นมาเขาผัดไปปะลูกซ้าบ่ ฮะ บ่มีบุญ ตื่นมาเขาผัดไปปะหำซ้าบ่ลูก เอ้ย แม่ไปส่งไอ้ลิง เออ นอนกินขนมบัดนี้ หมดสำบายนำบักมีบุญนี่แหละ บุญ นอนกินขนม กินบ่ได้เมื่อยป้อน เอา กิน กิน คันบ่กินแล้วก็อัน คำเดียวนั่นแล้วก็พอ เปื้อนมาได้อีกแล้วนี่ สิได้อาบน้ำใหม่แล้วนี่ มันก็อาบไป ยั่วให้มดมาหาตัวเอง บ่มีบุญ กินเฮ็ดเปื้อนอยู่ มดแล้วสิมาคบเจ้าหา มดสิมาคบเป็นตุ่มอีกซะละเนาะ หากะโจมลงแต่รถนั่ง หากะอันโจมลงแต่รถนั่งแล้วเอามานอนไว้ แล้วเห็นเด็กน้อยมาซื้อขนม บัดอยากขนมนำเขา บัดเห็นเขามาซื้อแล้วก็อยาก ได้กินแล้วก็อารมณ์ดีโพด แยงข้างนั้นละแยงข้างนี้ นั่น บ่ ได้กินขนมแล้วแยงข้างนั้นแยงข้างนี้บ่อ้าย โพด แยงข้างนั้นแยงข้างนี้แหละเนาะ ได้กินขนมแล้วเนาะ ถูกใจเด้ ไปฮับอลิงปะ ไปบ่ ขี่รถไปฮับอลิงบ่ ฮับอลิงอยู่โรงเรียนบ่ ค่ำหั้นแหละ เอื้อยสิเลิกบัดนี้ ไปเลิกค่ำ ไปนำบ่ อลิงเลิกโรงเรียนค่ำก็สำบายไปอีกแบบพี่น้องเอ้ย ได้ไปเอาค่ำก็ได้ เพิ่นเลิก 3 โมงครึ่งแล้ว ถ้าแม่ออกไปเลี้ยงงัวอยู่ ฟ้าวเข้ามา มาเอามีบุญ ที่จริงออกเลี้ยงงัวก็ 11 โมงแล้วเด้ บ่ายโมง บ่ายสอง ฟ้าวเข้ามาอีก เนาะ เนาะบุญเนาะ เนาะ พ่อใหญ่กับแม่ใหญ่น่ะบ่ให้ไปนำ บ่ให้มีบุญขี่รถไปนำ ทางบ่ดี หัวสั่นหัวคลอน ก็เลยบ่ให้ไปนำ เนาะ เออ แซ่บ บ่หามบ่นอนกลางเว็นบ่ลูก นอนกลางเว็นบ่ นอนกลางเว็นบ่ แม่กล่อมบ่ นอนกลางเว็นเนาะ แลงจั่งบ่แอบเนาะ นอนเว็นนะลุงเนาะ อันนี้ก็ขอลาเด้อป้าลุง ฝากเป็นกำลังใจให้น้องมีบุญแหน่เด้อ ไปแล้วสำบายดี บ๊ายบาย บ๊ายบาย